안녕하세요. 여기는 제가 귀촌에 있는 옆에예요, 바로. 그래서 저보다 오래전서부터 귀촌에서 자리를 잡고 계시는 우리 윤 선생님을 소개하겠습니다. 자, 안녕하세요. 네, 안녕하세요. 네네네. 귀농하게 된 계기가 예. 어떤 이유가 있으신지. 예, 고향은 서울인데 원래 네네. 네, 옛날 이제 경기도에서 시골 학교 근무하다 보니까 네네네. 거기서부터 시골을 좋아했어요. 예예예. 그냥 퇴임하면 내려와야지 하고 있다가 네네. 명퇴하고 조금 일찍 내려왔죠. 네네. 예, 그 땅은 한 16년 전에 땅 사놓고 네네. 집 지은 지는 5년 됐습니다. 아, 그러니까 이제 여기 본격적으로 내려와서 정착하신 지는 한 5년 귀촌한 지는 5년 되셨고 16년 전에 땅을 사서 꾸준히 가꾸셨겠네. 왔다 갔다 하면서. 나무 심고 그랬죠. 예. 지금 보면 오랜 손길이 이렇게 꾸며놓은 게 느껴져요. 그러니까 굉장히 이 돌담 같은 것도 아주 정교하게 잘 쌓아놓으셨고, 또 연못 같은 것도 저하고는 또 차원이 틀리게 또 이렇게 해놓으셨어요. 그래서 이 연못은 어떻게 만들게 되셨어요? 내가 원래 낚시꾼이라 아, 옛날부터 이제 시골 내려가면 연못하고 잔디밭은 꼭 해야 되겠다 생각하고 있다가 예. 마침 이제 땅을 파갖고 흙을 올릴 일이 있었어. 잘 됐다 해서 했는데 혹시 나중에 기촌에서 연못 만드실 계획 있으면은 네. 계획 잘 잡아야 돼. 저도 이거 한 3번째 헐었다 쌌다 했어요. 그래도 그러셨구나. 아직도 불만이 있어요. 이거 이제 밑에 땅을 이렇게 뭐랄까 방수포를 네. 이제 놓고 그렇죠. 그 위에다 이제 흙을 놓고 이렇게 하신 거죠? 요새는 이제 아직 여기에 맞는 방수포가 있는데 예. 내가 할 때만 해도 그게 없어갖고 비닐하우스 만드는 비닐 네네네네. 그걸 바닥에 깔고 흙을 넣고 돌을 싼 거예요. 그래도 물은 조금씩 빠져요. 어디가. 저는 방수포를 안 깔았는데 여기는 아무래도 이게 그 흙 자체가 조금 약간 저희 그 토양하고는 틀린 것 같아요. 아무튼 이렇게 잘 꾸며 놓으셨습니다. 이 연꽃도 아주 보기가 좋고요. 제 연못하고는 차원이 다르죠. 이게 돌담도 예쁘게 싸셨고 오랜 손길이 느껴집니다. 예. 저런 소나무 같은 것도 저런 조경을 다 해 놓으셨고 이 꽃들이 이렇게 많이 이게 심어 놓으셨는데 이게 뭡니까 이게 그냥 자연에서 이렇게 나오는 꽃입니까? 아니죠. 다 이제는 심는 건데 예. 꽃도 이제는 나중에 기촌하게 되면 잘 생각해야 돼요. 꽃이 이쁘다고 심었다가 풀을 못 이기는 꽃은 안 돼요. 그러니까 이제 요 앞에 있는 이게 구절초예요. 이게 구절초. 구절초인데 이런 건 심어놓으면은 이게 쑥같이 생겼는데도 구절초에? 이게 구절초인데 이런 건 심어놓으면은 네. 풀이 보다시피 많이 못 자라요. 이게 바닥에서 뿌리가 나가기 때문에. 예. 근데 이제 여기 백합 같은 거 예. 저건 심으면 옆에 그냥 풀이 막 나요. 예. 잘 심을 저 때도 백합 저런 걸? 네, 저런 것들은 옆에 풀이 많이 나고 네네. 이 뿌리로 이렇게 되어 있는 것들은 좀 풀이 들려요. 구절초나 국화 이런 경우. 예. 여기 내가 들어간. 괜찮아요. 들꽃 같은 것도 좀 심으셨죠? 들꽃도 있죠. 야생화 종류도 네, 야생화도 있고. 그러면 포크레인으로 이렇게 다 만드신 거죠? 이렇게. 이 작업은 포크레인이고, 요거는 이제 내가 싼 거예요, 바다가. 내가 이걸 이거는 좀 고독으로 보령시청에서 좀 폐기시키는 것 같다가, 이건 이제 내가 한 저 거고. 과실나무가, 네. 아이고, 굉장하네요. 이거는 과실나무 이렇게 심으신 지는 얼마나 되셨어요? 그러니까 요 앞에 지금 보이는 사과나무, 대나무 같은 거는 한 5년 된 거고요. 이 배나무. 대나무에 좀 더 밑에 내려가면 있고. 요거는 지금. 요게 이제 애기사과라고. 맞아요. 거 나오는 거 있죠? 예. 네, 그거 애기사과. 나도 있는데 엄청 크네요, 제 거하고는. 근데 이게 문제가 더 많이 따줘야 돼요. 많이 따줘야 되는데. 맞아요. 저것도 많이 따줘야 되는데. 이쪽 꽃도 아기사과예요? 아니, 그냥 우리가 뭐 정확히 모르는데 불가니 네. 이건 굉장히 더 커요. 저 많이 솎아줘야 되는데 못 솎아줬고. 이쪽은 이제 이렇게 이것도 사과고. 네, 이것도 사과. 땅이 넓으시니까 이 참외도 수확을 안 하셔요, 이거? 이게 지금 굵었어요. 비가 많이 와갖고 조금 간 상태예요.
좌우지간 농사 짓는 법도 저하고는 틀립니다. 이게 배도, 예, 배는 배. 이렇게 한 5개. 싸나. 새가 혹시 이거 먹지 않아요? 그래갖고 그냥 봉지에 씌운 건데, 예, 예. 내가 올해 처음 씌우다 보니까 잘못 씌워갖고, 배 꼭지에 여기 닿으면은 이렇게 떨어져. 떨어져요. 네, 나도, 나도 실수해갖고 그 배가 사과 한 그루 있는데 많이 떨궈 먹었어요. 배가 제일 뒤에 저거예요. 복숭아나 포도는 좀 하긴 나오는데, 아, 예. 배는 그거만 건드리면. 맞아요. 이게도. 음. 근데 안 씌우고 제일 잘 익으면 새가 먼저 와서 먹어요. 새가 먹더라고요. 새가 먹는 아, 그니까 시골 이렇게 귀촌에서 이렇게 살아보면 변수가 많아요. 예. 예. 변수가 많아요. 고라니는 망을 쳐도 되지만 새는 좀. 이거는 감나무고. 이건 이게 꽤 오래된 감나무네요. 요 감나무는 요거는 10년 넘었어요. 여기 원래 있던 거고요. 예, 요건 원래 있다는 게 거의 7년 됐을 거예요. 아. 단감나무예요, 단감. 저도 호박 농사를 조금 했는데 여기는 더 많이 이거. 아니, 심기는 몇 개 안 심었는데 됐거든요. 근데 이게 저 심어 보니까 이게 풀이 뒤덮어 버리면 이게 죽더라고요, 호박 넝쿨이. 그래서 그냥 그나마 이제 이게 제초에 깐 거거든요. 저쪽도 오이도 심으시고. 녹하고. 과실 나무가 이게 감나무가 엄청 많네요. 예, 처음에는 이걸 아무것도 안 심으면 걸리거든요. 그렇죠. 예. 그러니까 이제 제일 손쉬운 게 그래도 감나무 돼서 감나무를 쫙 심은 거예요. 그래서 많이 심었는데 이 칙 때문에 엄청 많이 죽였어요. 칡이 이제 이쪽까지 넘어오니까요. 내가 관리 안 할 때 가끔 올 땐 칙이 와서 이걸 다 감아갖고. 이 고생한 흔적이 아주 역력하네요. 진짜. 고생한 흔적이 역력해. 이게 이제 이 터밭도 이렇게 보시면 아주 여기도 고라니 내려오고 뭐 멧돼지는 없어요. 고라니까지 내려오고. 뭐 크게 농사 짓는 거 아니까 고라니 내려와도 나는 크게 그런 아니에요. 그걸로 먹고 사는 사람들은 심는데. 수박도 있고. 수박을 심어서 크게 농사 짓는 걸 배워야 할 것 같아요, 저는. 수박. 언제 따는지 잘 몰라요. 지금 두드려 보면은 이렇게. 내가 아직, 근데 요즘 비가 많이 와서 아마 빨개졌어도 맛이 없을 거예요. 조금 이제. 오늘 복수박들. 네. 저 메론도 달렸는데. 메론도. 메론도 조금 너무 스쳐갖고 좀 가네. 고구마도 심으시고. 고구마, 땅. 옥수수. 그러니까 원래는 이제 주말 기농 할 때는 여기를 사용하셨잖아요, 그죠? 네, 이건데 위치는 저쪽이었죠. 네, 여기서 기거하시면서. 저도 원래 이렇게 하려고 했는데 이게 글쎄 저는 못했어요. 그냥 하우스에다 해서. 난 이렇게 해서 그냥 안에 전기장 판넬 깔고 예. 딱 끝나고 나니까 창고로 쓰기 딱 좋네. 예. 아주 뭐 잘 해놓으셔서 이쪽. 이쪽으로 올라갈 때 있나요? 네, 이쪽으로 올라가면서 키위나무 있고. 거긴 그래도 바닥에 돌 많이 안 나오죠? 돌 있죠, 있기는. 물은 조금만 캐면 이렇게 돌이 나와가지고. 그러니까. 돌바닥에서 물이. 키나무. 이것도 이제 이렇게 그 울타리 이렇게 아치형으로 해서. 근데 이제 여기에 나중에 누가 또 하게 되면 예. 항상 좀 낮아야 돼요. 그래야 우리가 관리하기가 좋지. 처음에 높으니까. 나도 이제 그늘만 있으면 된다 했는데 달리니까 사람 마음이 달라지는 거야. 네. 이제 따먹는 거예요. 그러니까 너무 높게 놓으니까. 겨울에 이거는 끄떡없죠? 아이, 그런가? 아니, 포도나무를 저는 심었는데, 이게 포도나무인가요? 이거는 머리 포도인데 우리 실장하고 저쪽에 포도나무죠. 캠벨. 죽었더라고요, 저희는. 겨울 지나고. 겨울 지나니까 죽었어요. 웬만해서 안 죽는데. 자, 여기서 멀리 보세요, 이렇게. 아주 멋있게 꾸며 놓으셨습니다.
포도도 있고 없는 거 없네요. 과실수나무 거의 다 있죠. 처음 보고 예? 그러니까 거의 다 있고 아주. 근데 그것도 예. 어떻게 보면 잘못된 거예요. 내가 경험상 어, 약 추는 게 다 다르거든요. 예. 그러니까 그냥 한 두세 가지 종류만 이렇게 싣고 관리 잘해주는데 예. 종류수가 많으니까 약 주는 게 다 틀리니까 잔디도 아주 잘 예쁘게 꾸며 놓으셨고. 예. 여기가 또 그리고 계곡이 흘러서 물소리가 들리고 계곡이 있어서 너무 좋은 것 같아요. 이 물을 연못으로 넣을 수 있는 거죠, 지금? 조금씩 하다가 조금씩 세요. 예. 인수공사가 제가 굉장히 아, 이거 보세요, 이거. 여기서 수영, 뭐, 저기, 여름에, 여기서 뭐, 수영하든지 뭐, 등목이라도 해도 되겠네요. 일목 같은 건 가능한데 여기서 이거 어느 사람도 저걸 타가지고 거기 보이게 하는데 아직 뻘이 많아요. 조금하다가 뻘이 잡혀갖고 그거는 안 되고. 좀, 더 있다가 막아서 뭐, 원래 저기 마을 있어요. 어제 왔더라는 뭐, 그 촬영을 마치면서요, 뭐, 앞으로 계획은 뭐, 어떻게, 더 이제, 쉰날 때까지 열심히 가꾸고 피 꽂는 거죠. 뭐. 예, 그렇죠. 힘들면은 예. 손나야죠. 아, 저하고 이웃이고 가까우니까 저도 많이 배우겠습니다, 와서. 오늘 뭐, 이렇게 소개해 주셔서 감사합니다. 예, 예. 빨리 그냥 내려오십시오. 네.